กด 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 เอ้า ค่ารักษาแม่เขา โอ้ my god ตกใจนะ เออ มื้ออื่นก็สิได้ไปผ่าเลย เออ ดีใจอยู่ คืนแล้วทง บ่ได้ให้จับไปซื่อได้ ให้เลยตัวนี้เด้อ ป้าน้ำตาจะสิไหลเลย ไหลเลย ดีใจนำเด้อ ดีใจ แม่สิได้หายแล้ว เอาสิดีไว บ่ได้ให้จับซื่อๆ คือแต่กี้ได้ ตอนนั้นเอามาให้จับเด้ ตอนนั้นเอามาให้จับซื่อๆ อันนี้ให้เลยตัวนี้เด้อ เอาให้เลย เห็น พี่น้อง ข่อยว่าแล้วเขาจับมันแกะดู มันดึงดูดมาบ่ แม่ เออ เออ เป็นอะไร ได้เงินคือยังเศร้าๆ อยู่เด้ เนาะ ไปพี่น้องไป มาแบบสายด่วนๆ ปึ๊บ ต่อเนาะ เปิดภาพมาอีก มื้อนี้ก็มืดหูมืดตาเลยเด้อพี่น้อง บ่าวลีเดินทางมาฮอดบ้าน เดี๋ยวรถแซง เอาไปไปไป เพื่อสิฟ้าวพอสมควร บ่าวลีเดินทางมาฮอดบ้านน้องไซแล้วพี่น้องเนาะ สายด่วนยิงยาวมาเลย บ่าวลีกะ ตามที่คุยกันไว้ในคลิปก่อนๆ นั่นแหละพี่น้อง บ่าวลีสิเอาเงินมาให้น้องเพชรก่อน สิมามอบเงินให้เพิ่นก่อน เงิน 25 ล้านกีบเนาะ ที่ทางผู้ใหญ่ใจดีเพิ่นฝากมาให้แม่สาวเพชรไปผ่าตัดนั่นแหละพี่น้องเนาะ ก็ถือว่าเป็นมื้อที่รอคอย คอยรอ บ่าวลีก็สายด่วนขึ้นมาตอนค่ำคืนเลยเนาะ เอาเงินมาให้เพิ่นจับ แล้วก็มามอบให้เพิ่นเลย มาเซอร์ไพรส์เพิ่นก่อนพี่น้องเนาะ น้องเพชรเฮา ปึ๊บ เพราะว่าน้องไซส่งหามื้อเช้านี่ว่า ทางแม่เพิ่นคือว่าไปผ่าแล้วบ่ หรือว่าจั่งใด พ่อน้องเพิ่นพาไปแล้วบ่นะ บ่าวลีก็ยังบ่ได้ถามรายละเอียดคัก เดี๋ยวสิมาถามน้องเพิ่นตื่มว่าเป็นแนวใดจั่งใดเนาะ มาฮอดแล้วพี่น้องก็ บ่าวลีมาฮอดตอนเวลา เบิ่งกันเด้อ 19 นาฬิกา 44 นาทีพอดีเนาะ เดินทางมาแต่บ้านน้องน้อยพู้นแหละ มื้อนี้ก็ไปเอาเงินไปเซอร์ไพรส์น้องน้อย เงินสร้างบ้านเพิ่น แล้วก็ยาวมาพี้อีก ผู้ใหญ่ใจดีคนเดียวกันพี่น้องเอ้ยเนาะ ที่เซอร์ไพรส์น้องน้อย ซื้อรถให้น้องน้อย แล้วก็สิมามอบเงินให้น้องเพชรนี่ก็เป็นผู้ใหญ่ผู้เดียวกันได้พี่น้องเอ้ยเนาะ แล้วก็เป็นผู้ใหญ่ที่เพิ่นซอยหลายเคสเพิ่นก็เนาะ มีแต่ซอยแบบจัดหนักจัดเต็มเพิ่นซอย ไป เดี๋ยวลงไปหาน้องๆ เพิ่นก่อน น้องเพชร น้องไซ น้องไว คือสิอยู่นำกันบ่หรือแนวใด ไปถามรายละเอียดแล้วก็มอบเงินให้เพิ่น ไป ลาวคือสิดีใจแฮงพี่น้อง ลาวได้เงินไปรักษาแม่ลาวเนาะ ไป ไป ไปพี่น้อง ไป ไปหาน้องๆ เพิ่นก่อน โอ้ย มืดหูมืดตาแหน่จักหน่อย มาอยู่เฮือนครัวเฮานี่แหละ คือเก่าคือเดิม อุ้ย มา ติดต่อ ปุ๊บ เอาบ่ได้อยู่นี่บ่ ตายครับ จ๊ะเอ๋ อยู่กับไผ ขึ้นเด้อ อย่าตกใจแฮง ฮะ ค่อยๆ ขึ้นบ่ เอ้ย เอาอยู่พี้ก็มี บ่ทันติ เว้ย เออ อย่าหลอกหลอนกันแม่เฮ้ย เอ้ย เห็นว่าก็ได้ เฮ้ย พอแล้ว พอแล้วจ้า ฮะ เฮ้ย เฮ้ย เออ บ่ได้เห็นหน้านะบ่าวเลย ฮะ เนาะ ยังหล่อคือเก่าเนาะ อ้วนคือเก่านี่แหละ บ่เห็นก็ได้ บ่ เอาบักหำยังบ่นอนเฮ้ย ตายคักไป ให้เพิ่นไปนำแม่เฒ่าก็ได้ ป้า ข้อยเห็นคลิปตาบ่าวนะ ว่า มื้อนั้นกระทุงตัวนี้แหละ ฮะ มื้อใด ค่อย ๆ มื้อใด ถุงตัวใด ถุงนี้บ่ เห็นมื้อใด เห็นตาบ่าวลงคลิป มื้อนี้บ่ ลงคลิปหยัง ลงคลิปสาวน้อย ลงคลิปสาวน้อย ซื้อมาฝาก เด้อ เด้อ กินบ่หำ อุ้ย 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 เบิ่งเลยเด้ แสบตาได้ฮะ บ่ เฮ็ดตาบอด บ่ โอ้ มา โอ้ อนุญาตครับเด้อ อนุญาตครับเด้อ ไปอยู่นำแม่ย่า ไปอยู่นำแม่ย่าบ่ แล้วแต่ไปอยู่นำ คือว่าอาญาไปหาหมอซะ ยังบ่ได้ไปบ่ อ้าว ใช่ คือว่าสิไป คือว่าไปมื้อนี้ ว่าสิไปมื้อนี้ แต่เพิ่นว่าท่าน้าบ่าวก่อน ป้าเพิ่นว่าท่าน้าบ่าวก่อน ท่าน้าบ่าวนี่คือท่าอ้ายนี้ โดย เออ เอา โอเค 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 พอดีแล้ว จั่งว่ากัน อันนี้เอาอันนี้ไป โอเค เพิ่นไปอยู่นำย่าเพิ่น พี่น้องเอ้ยเนาะ เออ ยังบ่นอน นอนดึกมื้อนี้เนาะ 8 โมงบ่ ยังบ่ทัน 8 โมงซ้ำ ยังอยู่ บ่ทัน 8 โมงครับ แสบตาบ่ โอเค โอเค ยับเข้ามา ยับเข้ามา เออ พี่น้องเอ้ยเนาะ ท่านกินข้าวแลงแล้วบ่ ยัง ฟ้าวได้นะบ่าว ฟ้าวแฮงอีหลี ยาวมาเลย ฮะ บ่าวกินข้าวอยู่พี้ก่อนเนาะ มีหยังกิน หน่อไม้ ฮะ หน่อไม้ ห่วย ย่อมาได้สายคันเสียวมา มาไหม เดี๋ยวพักก่อน คุยเวียกคุยงานก่อน ขอโทษ เดี๋ยวพอกินแล้วจั่งกินนำหลัง ขอโทษ ขอโทษ คันคุยเวียกคุยงาน คันมันมีข่าวดีนะ กินข้าวนะบ่แซ่บแล้ว บ่อยากกินฮอดข้าวแล้ว เอาใส่ไมค์ก่อน กินตอนนี้เลย เออ เออ ก็มีข่าวดีหั้นแหละเฮ้ย บ่าว ข้อยเห็นธงนี่คือสิมีเงิน คันเห็นธงนี่ มื้อนั้น เออ บ่แม่น มื้อเบิ่งคลิปนะว่า มื้อเช้านี่บ่ บ่ นี่บ่ บ่แม่นมื้อเช้า ตอนบ่ายนี่แหละ ตอนน้าบ่าวมานี่แหละ ตอนนั้นนั่นแหละ ไปเห็นคลิปน้าบ่าว เห็นถุงอันนี้บ่ โดย คือสิมี เห็นจักล้าน ตอนนั้นวะ เออ บ่ฮู้ บ่ได้นับ บ่ได้เบิ่ง บ่ได้เบิ่ง เอา คือว่าเบิ่งอยู่ เว้าได้ใด บ่ได้เบิ่งจนจบ ฮะ เฮาบ่ได้เบิ่งจนจบ เอ้ย ถุงไมค์เจ้านี่แล้ว โดย ขอบใจเด้อ เออ เพราะว่าน้องเพิ่นฝากซื้อไมค์ ได้ไมค์แล้วพี่น้องเอ้ย เออ ก็สิได้ยินเสียงแหละ เสียงดัง ใช้เป็นอยู่บ่ล่ะ แกะเบิ่ง บ่เป็น แต่ว่าก็ยังบ่ทันแกะทันหยัง เบิ่งซ่ำใด เบิ่ง ขออนุญาต โอ้ย แกะแบบใดวะ น้องไซฝากซื้อไมค์แล้วก็ ไมค์เหรอ อันนี้ของลุงหนวดพี่น้องเอ้ย เอ้า เพิ่นก็ฝากคือกันบ่ ลุงหนวด เพิ่นฝาก แต่ว่ายังบ่ทันมีเงินให้เด้อว่าซั่น บ่ลีก็ว่า บ่เป็นหยัง แล้วจั่งว่ากัน จักลาวอยู่ไสเดี๋ยวนี้ก็ได้ ผู้ลุงหนวดนั่นก็ได้ นั่น เออ อยากได้ไมค์ นี่ค่ะ เออ แต่และเฮิมมีดเหรอ แกะบ่เป็นบาดนี้ มีด บ่แม่นบ่เป็น เป็นคือกัน ราคาอยู่ในนี้เลยพี่น้องเนาะ 3,100 บาท ไมค์คือบ่ลีใช้อยู่นี่แหละ นี่ เป็นไมค์แบบนี้แหละ นี่มาแกะเนาะ แต่ว่าอันนี้ออกใหม่ได้หลาย เป็นไมค์ออกใหม่เลยได้ฮะ แต่คือของน้าบ่าวใช้ตอนนี้นั่น 5,000 กว่าบาท แต่มันบ่มีแล้ว จ้า ตะกู้ยิงนัง เพิ่นเฮ็ดใหม่ เออ ถืกก่อน ถืกกว่า กินบ่ กิน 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 ปั่นกันกินแล้วแหละ ก็ต้มขนมกินก่อน ที่โต แกะเป็นบ่ล่ะนะ แทนแทน แทนแทนแทน มันคือบ่มีสะใภ้เลยเนาะ มันบ่มีสะใภ้ ฮู้เลยเด้ เจ้าฝากเด้ มันสิสะใภ้แบบใด เออ ปกตินะอยู่ในถุงนี้มันต้องมีเงินนะ ฮะ ต้องมีเงินบ่ โดย โอ้ หมอนี่อยากเห็นแต่เงินอย่างเดียว อ๋อ นี่ อ่ะ ฮูดเบิ่ง ฮูดเบิ่ง เงินเจ้าเองบ่นี่นะ ว่า บ่ เงินพ่อ บอกกันนั่นแหละ เงินเจ้าเอง บ่ได้แม่นเพิ่นซอยบ่ บ่ ตั้งอยากได้เนาะ แม่น นี่ แต่บ่าวก็ยังบ่เคยใช้เด้ ฮะ แบบนี้นะ มันออกใหม่เด้ อันนั้นเสื้อมัน เสื้อมัน โดย หรือว่าเคสมัน ตะกู้เอา ตะกู้เอา นี่ มีหลายสี ว้าว งาม เออ ก็สิใช้สีใด ใช้สีใดก็ได้ แทนแทนแทน เอาก็เอาสีนี้อยู่แล้ว ใส่เอา ก็ได้ไมค์ล่ะ เห็นอาจารย์เล่าแล้วใส่ก่อน แกะเบิ่ง แกะเบิ่ง ได้ขนม เห็นแล้ว ขนม นี่ ใหญ่เนาะ กับมันเนาะ บ่ จะบีบลง คมลง มันฉีกบ่ มีแนวติดบ่ หั่นเด้ แนวติดหั่นน่ะนะ เออ โอเค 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 อ่ะ จน โอเค อ่ะ จน มาตัวแกน เอ้ยยะ โอ้ เขาเจ้าใส่ให้เลยบ่ ไหนจะกู้ไหน เออ เออ เปะกาว โอ้ ใส่ให้คักแน่ คักเนาะ งาม นี่ได้ไหมเด้อ แต่ว่าเจ้าไปสากเบ้ามันเด้อ เบ้ามันนี่ เบ้ามันนี่ มันไฟสิเบิดแล้ว เออ แม่นแหละ แม่นแหละ หยอดจอน แม่นแหละ จอน เออ ทุกคู่ปะนะ เออ อันนี้ได้เอามาผิดเบิ่งนะ บ่าวที่ใส่ให้ ยันเจ้าใส่บ่เป็น ตูดมันนี่เด้นี่ เดี๋ยวสิไปบอกทางพ่อแล้วอีก สิเอาไปส่ง พ่อเจ้าอยู่ไส แกะไปหาจูงแกะ คือบ่ดักทำให้ไว้เนาะไปนะ นี่เด้อ เดี๋ยวล่ะเด้อ เรามันหลุดกันแล้วกันนี่ ปุ๊บ โอ้ แน่นดีเว้ย ของ ระวังอีหยังหลุดนะบ่าว ของใหม่นี่แหละ หัวมันนี่ ของใหม่ ฟิตจริงๆ นี่ ว่าป้าเอาสิเลยก็ได้ ป้าจุนี่หันมาอีกบัดนี้ขนมคือสิหมดแล้วเนาะ บ่ เขาปั่นกันเลยเนาะ นี่ พี่น้องเนาะ ไม้จิ๋ว อยากได้ไว้เสริมอยู่บ่ลี ก็ยัง แต่ยังบ่ทันได้ซื้อมาไว้ 3100 พี่น้อง เพราะว่ามันต้องมีน่ะ ต้องมีคู่กัน อันนี้เป็นอันนี้มันเด้อ ปิดก้นอันนี้มัน เจ้า ปุ๊บ เจ้าใส่ถุงมันให้ก็ได้ ก้นแบบไหน ปิดก้นอันนี้มันที่ซื้อนี่ก็บ่เอา บ่ นี่ใส่อันนี้ จบ นี่เลย โอเค very good very good โอเค โอเค สักครั้ง very good เออ เราฮู้บ่ ไผมักว่าโอเค ช็อกโกแลต เจ้าหั่น บ่นะ นี่ โอ้ย คือของเสื้อ ของเสื้อ พี่น้องเอ้ย พากันไปหาหน่อไม้ใช่บ่มื้อนี้ฮะ ค่อยเลยไปหาขาย ไปหาขาย ขายได้อยู่บ่ ขายไส ขายอยู่บ้านดง ไปนำอีไส อีไสไปส่งกิน ได้จักพัน ได้ 80 ได้ 80 พัน นี่ เอาให้ลุงเฮิมถุงหนึ่ง ให้ลุงเฮิมถุงหนึ่ง ให้ทางทีมงาน อยู่บ้านบ่ อยู่เฮือนเราหั่นบ่ โอ้ เห็นคนอยู่เฮือนก็เอาให้ โอเค โอเค ถุงตั๊กแตน บ่แม่นตั๊กแตน ตั๊กแตน ตั๊กแตน ฮะ ถุงตั๊กแตน ตั๊กแตน โดย นี่บ่กินคือกันบ่ กินตั๊กแตน โอ้เนาะ คั่วแล้วบ่ล่ะ อ้าว บ่มี ถ้าให้คั่วก็คั่ว มันตายแล้ว บ่ บ่ได้ตาย กินบ่ได้ ได้นะเจ้า โอเคค่ะ นะบ่าว ฮะ นะบ่าว ว่า คืนนี้เฮาไปกันตั๊กแตน เห็นผีบ่ เจ้า บ่อีหลีนะ นี่ อย่าว่าให้คนลุกกลัวน่ะ นะบ่าว เฮาย่างไปอยู่เทิงผีปราสาท เฮาเห็นไฟฉายเด้ ไฟฉายมันสีเหลืองๆ จักผีจักอีหยังหนู แล้วก็ผีหั้นแหละ เฮาแล่น แล่น เฮาโตเฮาเบาหมด แล่นไป โอ้ย หาหลอกแล้วนี่ก็ได้ เออ เอาสร้างว่าแท้ไทย นี่นะบ่าว นี่เดี๋ยวเราไม่ได้ ไปจักคนฮะ หนึ่ง สอง สาม สี่ ไปสี่คน อุ้ย สี่คนกับน้องชาย มันหลอกบ่แปลก เพราะว่าเฮาไปสามคน บ่ได้ไปหลายคน โอ้ย บ่ได้ไปหลายคน เฮาย้าน ย้านนี่ โตข่อยเบาหมด ผู้นี้ ผู้นี้ว่าบ่ย้านนี่ ผู้นี้ว่าบ่แม่น แล่นกว่าหมู่เลย ข่อยแล่นตามหลังหมู่ อ่ะก็แล่นแล้วเนาะ แล่นไปก็แล่น เขาเอิ้น อย่าพา อย่าแล่น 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 เฮากับสาวโปย เออ เขาว่า อย่าพาแล่น อย่าพาแล่น อ่ะก็แล่นแล้วเนาะ แนวเห็น มันอยู่ไส มันอยู่ไสแหละ อยู่บนป่า เพิ่นเฮ็ดน่ะ เพิ่นนั่น มันบ่ มันเฮ็ดแบบใด มันย่างบ่ บ่ เห็นไฟฉายสองหน่วย แต่มันห่าง มันเห็นเป็นไฟ คือเป็นไฟฉาย แต่มันสีเหลือง การค่อยว่า นั่นมันตางัว แล้วหมู่ว่าบ่แม่นนะ ตางัว แล่นแล้วแหละ เว้ย ค่อยนอนจน ค่อยนอนบ่หลับจนฮอด 4 โมง บ่ แม่นบ่ ยัน ภาพมันติดตาตลอดเลยนะบ่าว ตาแนวอื่นไปจ้า ตาแนวอื่นมาแต่ไส ตามันมีข้างหนึ่งซื่อๆ สองข้าง อันนี้ข้างหนึ่งนี่ อยู่พุ้นอีกข้างหนึ่ง บ่ แต่มันมีหัวงัวอีกอยู่หั่น อุ้ยยะ หัวงัวรอด เว้าอีหลี อีหลี เฮาสิหยอกเฮ็ดหยัง พอเฮาไปอีกมื้อเช้านี่ ค่อยไปเบิ่งอีก หัวงัวบ่มีเลยแหละ บ่มีแล้ว หมาไปกินเลย เออ มันสิกินได้ได มีแต่กระดูกมันกิน โอ้ย เว้ย ใส่ เออ ค่อยแล่นโตค่อยเบา ไว้เอานมให้นะ โตเบาเบิดเลย ผู้นี้แล่น ผู้อ้วนกว่าหมู่นี่แล่นไวกว่าหมู่ ดอน เออ ดอน ก็กินนะ อ่ะ แล่นกว่าหมู่อีก บ่ ผู้นี้ว่าบ่แม่น แล่นก่อน เราก็กว่าหมู่ เห็นเนาะ ถ้าเขาบ่มาค่อยแล่นคือก็บ่แล่นเลย ข่อยบ่เชื่อ ข่อยเห็นกับตาข่อยจึงเชื่อ คนว่าบ่แม่นนี่แล่นก่อน แม่น คนว่าบ่แม่นนี่แล่นก่อนสุดที่หนึ่งเลย ลาวน่ะ เห็นก่อนเนาะ ลาวเห็น เขาก็แล่นก่อน ข่อยน่ะบ่เห็นได้หยัง ข่อยน่ะอยู่ตำลัง หม่องนี้ผีภาษาหม่องนี้ข่อยเลย อยู่ติดๆเลย ข่อยน่ะ เฮาบ่แล่น เฮาสองคน กับอันนั้น ก็เฮาถามหมู่ว่า ข่อยก็ย้านอยู่ แต่บ่ปานใด ที่มีเฮาสองคน บ่แม่นข่อยน่ะ ข่อยว่าย้าน แต่สาวพลอยลาวบ่ย้านดีเด้ ที่ลาวบ่ย้าน เอ้า คันลาวย้านหั่นเสร็จเฮา เมื่อกี้นี่จะว่าจักคน เอ้า ตีคนเดียว เอ้า ก็สาวพลอยแหละ ไปกับสาวพลอยน่ะ แล้วว่า อย่าพา อย่าพาไป อย่าพาไป ได้บ่ ได้หลายบ่ตั๊กแตน บ่ได้ แล่นไป นี่ขาเขาจนสั่นหมด ผู้นี้แฮงก็ได้ ขี้ดอก เคยเจอกับตา ตาขนาดนี้ ก็คือว่าตางัว โอเค พอแล้วเว้ย เดี๋ยวเว้าเรื่องอื่นซะ แล้วจังเว้ากัน แล้วจังเว้ากันเรื่องผีนะ ตกใจ ถอยหลังไปอีกหน่อยหนึ่ง กล้องก็บ่าบ่ได้เลยว่ะ มันจ่อโพด เออ โอเค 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 ปอมซิบ เอาให้สาวเพชรนี่ ยัง จกเอา หนึ่ง อ้าว สอง สาม อยากได้ บ่ให้ข่อยเห็นปะ ฮะ ยัง เอ้ย ใช้จกก็ได้ เอาให้แล้ว เอาให้แล้ว หลับตา หลับตา หลับตาเด้อ ให้เขาจกเลย ได้ ได้อะ ใช้จกก็ได้ ใช้จกก็ได้ เอาให้แล้ว มีละ โอ้ย เดี๋ยว อีหยังอีกเจ้านี่ เปิด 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 เอ้า ข้าซาแม่เขา ได้ โอ้ my god ตกใจนะ เออ มื้ออื่นก็สิได้ไปพาเลย เออ ดีใจอยู่ ขึ้นแล้วทง บ่ได้ให้จับไปซื้อได้ ให้เลยตัวนี้เด้อ ป้าน้ำตาจะสิไหลเลย ไหลเลย ดีใจนำเด้อ ดีใจ แม่สิได้ให้แล้ว เอาสิไว บ่ได้ให้จับซื่อๆ คือแต่กี้ได้ ตอนนั้นเอามาให้จับเด้ ตอนนั้นเอามาให้จับซื่อๆ อันนี้ให้เลยตัวนี้เด้อ เอาให้เลย เห็น พี่น้อง ข่อยว่าแล้ว เขาจับมันแกะดู มันดึงดูดมาบ่ แม่ เออ เออ เป็นได้ ได้เงินคือยังเศร้าๆอยู่เด้ เนาะ ข่อยว่าจะ กะ มันบ่มีหยังเซอร์ไพรส์แล้ว เพราะว่าบอลลี่แจ้งแล้ว คือข่อยโทรแจ้งเจ้าหั่นแหละเด้อ เงิน 25 ล้านเด้อ สาวเพชรเด้อ กะชุมเจ้าจัดแจงเบิ่งว่าสิ เดี๋ยวมื้ออื่นละบ่าวเมือบ้านบ่ มื้อ มื้อละวัน มื้ออื่นยังอยู่ ยังอยู่ เฮ็ดแนวใด ข่อยอยากให้แม่ข่อยไปนำละบ่าวเลย ลงสวรรค์ ได้บ่ ไปสวรรค์เลยบ่ โดย เงินนี่ก็ให้ละบ่าวเก็บก่อน เอา เจ้าคือว่าสิไปเวียดใช่บ่ นำอ้ายนำละบ่าว หรือว่าแนวใด ยังบ่ฮู้เทื่อ ยังบ่ฮู้นำเพิ่นเทื่อ ชุมเจ้าปรึกษากันแนวใด เว้ากันแบบใด ข่อยก็อยากให้ลาวไปอยู่นี่แหละ ไปอยู่เวียดหั่นสองสามเทื่อ เขาไปอันนั้นเนาะ ไปเอาออกท่อสองสามเทื่อ เฮาไป แบบเฮาบ่มีคนไปเฝ้าเด้ มันยาก อันนี้มันเทื่อเดียว ถ้าได้หายอะหายเลย นี่ต้องเอาออกท่ออยู่ในท้องอีกสองเทื่อ ท่อ ท่อเขาใส่บน เขาใส่ท่อบ่ โดย เอาไปตะวันเดียวมันนะ มันเยอะ บ่ได้ อ้ายถามแน่ ตอนนี้หั่นเจ้าอยากให้แม่ไปรักษาอยู่สวรรค์บ่ อยู่โรงหมอสวรรค์บ่ โดย คันอยู่นี่ได้บ่ อยู่เซโปนนี่ เคยไปถามเพิ่นละบ่ จักและบ่เคย เออ บัดนี้แหละ คันว่า คือเจ้าว่า คันว่าข่อย เมือมื้ออื่นแล้วเจ้าจั่งให้แม่เจ้านั่นไปนำข่อยเลย โดย แล้ววันนี้ไผสิไปนำนี่ อ้ายน้องอันนั้น บ่ แม่นพ่อของข้อยละบ่าว น้องพ่อของเจ้า โดย บ่แม่นพ่อไซบ่ พ่อไซบ่ว่าง คาเวียก คาเวียก โดย จักไว้พ่อจะไปเลย พ่อเราไปอยู่ที่ป่าช้าแล้ว เออ ลืมเนาะ เออ คือข้อยหั่น ข้อยก็ตั้งใจขึ้นมา ข้อยก็มีเคสหลายเคสอยู่ทั้งพี่นะ มาซอย แล้วก็กับเอาเงินมาให้เจ้าแหน่ โดย รอบนี้หั่นอ้ายมาบ่ดน ประมาณคืนสองคืนนี่แหละ แล้วสิเมือ ประเด็นหั่นนะ เพราะว่าน้าบ่าวก็ยุ่งเติบหนึ่งอยู่ เออ บ่าวเตียงบ่อยู่บ้านเด้ ต้องได้พาแม่ไปเที่ยวไปหาหมอคือกัน ทางอ้ายก็ได้หั่นนะ แล้วบัดนี้แหละ คืออ้ายก็ได้ปรึกษากับผู้ใหญ่เพิ่นหั่น จริงๆ ข้อยยังบ่ทันอยากบอกดอก อยากเอามาเซอร์ไพรส์เจ้ามากกว่าเงินนี่นะ แต่ว่าข้อยตัดสินใจโทรบอกนะ ข้อยย้านมันหลายมื้อ คือข้อยเว้าน่ะ ย้านว่าเจ้าอยากพาแม่ไปหาหมอก่อนหั่นนะ ก็เลยฟ้าวโทรบอก โดย จริงๆ หั่นบ่าวลีเตรียมอยากมาเซอร์ไพรส์แล้วพี่แหละ มันจั่งแบบอิ่มมกอิ่มใจแหน่หั่นนะ อันนี้บ่าวลีโทรบอกลาวแล้วมื้อนั้นหั่น เอาเงินมา ก็เลย ลาวก็ว่ายังบ่มีไผว่างพาไปแบบนี้นะ ปานนี้แหละเจ้ากะว่าสิพากันไปมื้อใดซั่น ถ้ามื้อใดละบ่าวเมือก็สิให้ลาวไปนำละบ่าว แต่เงินนี่ก็เอาไว้อยู่ละบ่าวก่อน เอาเพื่อใส่น้ำมันรถแหน่อยู่ แล้วก็ บ่เป็นหยัง ข้อยน่ะบ่มีปัญหาในตัวนั้น แต่ว่าความหมายว่าย้านบ่อยากให้ลาวอยู่เหิงหั่นนะ คันไปข้อยก็ย้านบ่ได้ไปเบิ่งไปแยงนำหั่นนะ ข้อยก็ย้านมันแล่นหน้าแล่นหลังมีหลายทาง บ่ อันนั้นละบ่าวข้อยเบิ่ง เออ ละบ่าวข้อยไปเบิ่ง มีแต่เพิ่นว่าอยากติดรถนำหน้า ติดรถ บ่ อันแม่นๆ อ้ายเข้าใจ อ้ายเข้าใจ แต่ว่าคันปะอยู่หลายมื้อ มันแฮ่งสิอันนั้นติ บางทีสมมุติว่าข้อยมื้ออื่นนี่ข้อยอยู่ ข้อยเมือมื้อต่อไป แต่ว่าตอนแลงยังเทื่อเมือเดิกเมือหยังซี้นะ มันสิโอเคอยู่บ่ เออ ติดรถสองแถวเลย หรือว่านั่งรถตู้ลงไปบ่ นั่งรถสองแถวลงไป มันก็ฮอดสวรรค์ทับคือกันหั่นนะ แล้วไปมา เออ ไปปะโรงหมอสิเด้อ ปั๊บเลยให้เขาไปส่ง บอกเขาไปโรงหมอแขวงปั๊บ เขาฮอดโรงหมอเลย โดย เออ ตอนนั้นบ่มีปัญหาเรื่องไป ถ้าเราไปนำข้อยก็ได้ แต่ว่ามาบาง คือนะว่าเมือคือไซเห็นนั่นแหละ เพิ่นเอาเบาแล่นหน้าแล่นหลัง 9 โมง 10 โมงบางทีนะ โดย สิแล่นไปโรงหมออีก ป๊าดโธ่ หมดละ อู้ จับแล่นลูก จับแล่น จับแล่นลูก ตะกี้อ้ายแล้วว่านึกว่าพ่อไซสิไป บ่แม่นติ น้องของพ่อบัดนี้บ่ โดย น้องของพ่อข้อยอยู่บ้านเตียงหลวง เอาในนู่นหาบ้าน โอ้ย เอาน้ำให้ข้างแน่ เดี๋ยวขอบใจ ขอบใจ ขอบใจ ไปให้หนูดากันไป ไปเอาหนูดาค่ะไป ไป พี่น้องเอ้ย น้องเพชรเพิ่นเอาลูกไปอันนั้นก่อน โดย ลูกก็แอบแอบเนาะ ลูกเพิ่นก็เอาแงเอาแงอยู่ ส่ำเด็กแรกเกิดนี่แหละ เออ ลำบากแฮง สิแหละ คันว่าลาวเป็นผู้สาวก็ คันบ่มีลูกหั้นนะ ว่าง่ายๆ คันลูกอยู่นำคนอื่นน่ะ อยากให้เพชรพุ้นแหละไปนำแม่ พี่น้อง โดย ผู้นี้บัดคาลูกน้อยไป จักสิไปเฮ็ดหยังได้บัด ตะกี้ว่าให้พ่อไซ กี้นึกว่าพ่อไซสิพาไป พ่อไซก็บ่ว่างบัด ได้ๆ เนาะ พ่อไซหั่น อ้าย โดย อ้ายหรือน้องลาว น้อง น้องเนาะ โดยละอึดยอ ฮะ ใครว่าโดยไปเลยค่อย เป็นน้องของแม่น้องเพชร โดย พี่น้องเนาะ แล้วไซเอิ้นก็เลยเอิ้นเป็นในนามป้านะ ความหมายว่าก็ได้ เฮาก็นอนนำเพิ่นและคืนนี้ เพราะว่าข้อยนอนนำสาวเพชรบ่ได้ ลูกเราเยี่ยวหมดแถวผ้าห่ม บ่ นี่ เฮามีห้องมองนอน มีแต่สาวเพชรนอนอยู่นี่ ย่านผีก็พอแฮงแต่คืนนี้ เจ็บหัวมัน เออ ไปกล่อมลูกนอนก่อนก็ได้ ไป บ่เป็นหยัง ไปกล่อมเพิ่นนอนก่อน บ่มีปัญหา บ่มีปัญหา อยู่ยากนำเขานะ ไผก่อนแล้วว่าสิไปนำแม่ เอานะ อ้ายของ อ้ายดอกพอเนี่ยค่ะ อ้ายของพ่อลาว เพิ่นอยู่บ้านใด เพชร มันสั่งอันเดียวอับเด้อเฮ้ย อยู่บ้านแกรง อับเด้อ เพิ่นอยู่บ้านใด ฮะ โอ้ย อากี้เนี่ยเหรอ ฮะ ไปแกงหลวงเหรอน่ะ อยู่แกงหลวงบ่ เออ พอ พอ โอเค โอเค อ้ายของพ่อ น้อง น้องของพ่อ ข้อยก็บ่ฮู้นำเขาคือกัน เพราะว่าข้อยก็อยู่บ้านนี่เด้ อยู่บ้านแกงหลวง ไอ้คันว่าอยู่นี่เพิ่นผ่าได้ก็ผ่าอยู่นี่ก็ได้ เชโปนนี่นะ น้าบ่าวว่ามันง่าย เพราะว่ามีน้องคนหนึ่งเด้ น้องออยหั่นเด้ ลาวก็ผ่าได้เลยเด้ เมือพักฟื้นอยู่เฮือนลาวหั่น คันว่ามันผ่าได้อยู่นี้ มันจั่งบ่ไกล แล้วก็พี่น้องพากันไปเยี่ยมไปหยังมันก็ใกล้หั้นนะพี่น้องเนาะ แต่เพิ่นว่า เออ บ่ไหวแล้ว ต้องลงแขวง ก็จำเป็นแหละ พี่น้อง คันไปเวียดแล้วบ่มีไผไปนำบ่ เจ้าว่านะ มี มีแต่เงินบ่ครบ ย่านมันแพงแม่นบ่ โดย เพราะว่าแพงเด้ แพงแม่นบ่ สองเทื่อเฮาไป เทื่อหนึ่งนั้นยังคล้ายๆ นี่ สองเทื่อ ไปออกท่อเทื่อหนึ่ง ไปปาดเทื่อหนึ่ง บ่อย่าแล้ว เดี๋ยวจะมาคุยกัน ป้าเอามาเผ็ดก่อน ไม่อาจจะเปลี่ยน ป้าเอาจุดไหน ชอบเอาคือไม่ อยู่แล้วบ่ เบิ่งโทรศัพท์บ่ อยากแฮงพี่น้องเอ้ยเนาะ แม่เจ้าได้ใส่ แม่เจ้าไปใช้กินนี่ นี่เด้ อยู่นำกันหั่นบ่ เออ กูว่าไม่ได้ แม่งดื่มยำ โอ้ พุดออกพุดเข้าอยู่พี่น้อง แม่ลูกอ่อนเมื่อยนำเด้ ถ้าแขกบ่มาเพิ่นอยู่ปกติบ่ แต่เห็นแขกมาเฮือนน่ะเรียบร้อย เรียบร้อยเลย เรียบ โอเค เออ ก็มีแต่จักข่อยสิเว้านำแบบใด เจ้าปรึกษากันเบิ่งเด้อ โดย เงินนั่นถือว่าข่อยมอบให้เลย สิไปรักษาให้มันแล้ว บัดนี้ละเวียดหั่นไปหลายเทื่อแล้วแม่นบ่ ฮะ ใช่บ่ว่าไปได้สองสามเทื่อ ไปได้จ้ะ ไป ไปรักษาแม่เฒ่า รักษาแม่เฒ่า โดย เออ แม่เฒ่าผู้ลาวเสียหั่นบ่ โดย เบิดหลายบ่ หลาย ประมาณ 40 40 ล้านพุ้น ยังจ้างคนแปลภาษาอีกเด้ เฮาเป็นภาษาอังกฤษ เออ เพราะเขานี่ก็จ้างว่ะ มันยากเด้ คนแปลภาษา บัดนี้แหละ เจ้าว่า เจ้าเคยไปกวดเบิ่งนะ อยู่โรงหมอเซโปนนี่บ่ เพิ่นเคยแนะนำให้ผ่าตัดบ่ โดย แล้วเพิ่นว่าผ่าอยู่นี่ได้บ่ เขาเจ้าก็เคยถามบ่ บ่เคย มื้อใดก็ได้ มื้ออื่นก็ได้ หรือแนวใดก็ได้ บ่อยากให้รอช้า ไปถามเบิ่งก็ได้เด้อ โดย พาลาวไปก็ได้ หรือแนวใดก็ได้ ว่าผ่าอยู่นี่ได้ แล้วอยู่นี่ลาวก็ได้ มันจะง่าย มันใกล้ชุมเจ้าเด้ ไซก็เที่ยวไปเที่ยวมาก็ได้ มันใกล้อยู่นี่นะ บ่จำเป็นต้องว่าลงแขวง อันเทอนี้ข้อยก็มานอนนำลาวแล้ว เข้าใจ เออ แต่ว่าอยู่นี่คันมาอ้ายอยู่นำก็สิไปแวะเบิ่งนำ คันว่ามันอยู่ใกล้หั้นนะ หรือว่าอยู่สวรรค์ก็อ้ายก็สิไปเบิ่งนำคือกัน ถ้าว่างหั้นนะ อยู่พุ้นก็นะ เออ เอาความสะดวกชุมเจ้าโลด คืออ้ายคุยนำสายมื้อนั่นแหละ ว่าเจ้าสะดวกอยู่ไส แต่ว่าคันเจ้าว่าเงินส่ำนี้มันกะไปเวียดมันบ่พอก็อยู่ลาวก็ได้ อยู่ลาวเฮาก่อนก็ได้ เออ ก็เงินก็เจ้าจัดแจงเบิ่งว่าสิให้พาไป ไผพาไปจั่งใด เออ พ่อเจ้าเฮ็ดหยังซั่นนางมื้อนี้ นี่บ่ เพิ่นไปตัดสวนกล้วย ไปตัดหญ้า ตัดหญ้าสวนกล้วย ข้อยก็ไป เพิ่นก็คาเวียกแฮง บางมื้อเพิ่นก็ไป ก็ปรึกษาเบิ่ง ไผว่าง ไผว่างก็จั่งปรึกษากัน พี่น้องชุมเจ้าหั้นแหละ มัน คันว่าเวียกก็บ่ว่าแล้ว ไผก็คาเบิดหั้นแหละเวียกนะ เออ แต่ว่าเฮา คันว่า เออ คันมันพอปะก็ปะก่อน เอาชีวิตคนก่อนหั้นนะ ไปผ่าตัดก่อน เพราะเรื่องเวียกนี่มีเบิดคู่คนหั้นแหละ แต่ว่าเอาตัวสำคัญหั้นแหละก่อน พี่น้องเอ้ย ชีวิตคนแล้วเราก็ โอ้ย น้องฮาร์ไอนี่ เออ ชีวิตแม่ลูกอ่อน ถ้าคนปกติมานี่ก็บ่ได้ให้ แต่เราเล่นหยอกกัน ถ้าเห็นเขามาถ่ายคลิปนี่ มันมีแต่สิให้ เห็นแขกมาแล้วย้าน บ่แม่นย้านหรอก แอบ ย้านขี้ดื้อ แต่เบิ่งได้บัดเบาลีเมือนี่ ซื่อๆ อยู่ได้ ใส่ตู้ ตู้เราบ่ทันนอนเนาะ ตู้มานั่งนำแหน่ก็ได้ตู้ ก็จะนั่งใจ เอาห้องเรามานำแหน่ นำแหน่ จุดหนึ่งมันหมู่ เออ เพราะว่าพอดีแล้วสิให้ขอบอกขอบใจ จุดไปเอา เออ สิให้เบิ่งผู้ใหญ่ใจดีเพิ่นเบิ่งหน้าเบิ่งตานำ แล้วไปนั่งนำพุ้นก็ได้ นั่งนำไซฮะ เออ ไปทุกคนนะ ทุกคนนะ เออ โอเค โอเค ไปนั่งใกล้ๆ ไซพี่ก็ได้ เออ ใกล้ๆ สาวเพชรนั่นแหละ ใกล้สาวเพชร โอเค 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 เออ สบายดีเด้อ สบายดี เห็นลาวตะกี้นั่น ถ้าพี่น้องได้เบิ่งคลิป ลาวสิอ้วนกว่านี้หลาย นี่เนาะ แต่ว่าวันนี้น่ะจ่อยลงแฮงเติบ พี่น้องเนาะ อย่าหัว ไอก็บ่เป็น เจ็บบ่น ไอก็บ่ได้ มันสะเทือนแม่นบ่ โดย เจ็บต่างๆ นะ มันแห้งจ้ะ มันจำ มันต่างๆ ก็แต่ว่าเบิ่งลาวสิยังบ่ไคแหน่ อันนี้คล้ายๆ เออ เพราะว่ามื้อถ่ายเพชรแรกๆ แม่นบ่ มื้อเจ้าไปขายหอยแม่นบ่ โดย ตามมาแล้วลาวนอนไห้อยู่ เจ็บแฮงตอนนั้นเนาะ เจ็บแฮง ตอนนั้นเจ็บแฮง บ่ได้กินข้าวเลย กินข้าวเทวดา กินข้าวเทวดา โดย แบบใดข้าวเทวดาบัดนี้ ข้าวเทวดาแหละ อิ่มอยู่ท้อง บ่ได้กินเลย ปล่อยเฮาหัวเลย คันข้าวเฮานี่ยังหาดคันกิน กินข้าวเทวดา กินข้าวเทวดาแล้วอิ่มอยู่ เออ มันอิ่มมกอิ่มใจแหละ โดย มันบ่แม่นข้าวเทวดานะ มันมีความทุกข์ คนนั้นมันมีความทุกข์ มันกินข้าวบ่ลง อุกใจเนาะ มันอุกใจ โดย บ่คันข้าวเทวดามัน จะเฮาว่าจะข้าวเทวดา เฮาอิ่ม มันข้าวทิพย์ อาหารทิพย์ได้เทวดา มันสิมีความสุข อันนี้มันมีความทุกข์อันนี้ พี่น้องเอ้ย ตอนนี้เจ็บบ่ เจ้านั่งเว้านำเฮาอยู่ซื่อๆ นี่ เจ็บเบิ่งนี่ เบิ่งนี่บ่ได้เจ็บ มันยังหอก จักเป็นหยัง แต่ยังบ่ได้เคยผ่าตัดบ่ เจ้าเคยผ่าบ่ บ่เคย ยังบ่ทันเคยผ่า ย้านบ่ บ่ได้ย้าน บ่มีเงิน ได้เงิน อันนี้ก็ดีใจแล้ว เออ บ่ ผ่าตัดนี่เจ้าย้านบ่ ย้านบ่ บ่ย้านบ่ บ่ย้านเนอะ เออ เขาผ่าเอ้ย อยากเซาเนาะ อยากเซา โอเค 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 ไคอยู่ซะ ใจเจ้าสู้อยู่ เออ บ่ต้องย้านเนาะ คันว่าเฮานี่ย้านได้เฮา ก็ย้านเลยเนาะ เออ แต่ว่ายาลาวนี่ย้านตายหลายกว่าเนาะ ว่าขอโทษนะ แม่นบ่ โอ้ โดย ย้านเจ็บนี่ยามัน เจ็บเดี๋ยวมันก็เซา โดย ถ้าบ่ผ่านี่คือตุยนะ เจ็บตลอด เพราะว่าคนไปศัลยกรรมหั่นนะ เพิ่นเจ็บ แต่เพิ่นยังงาม อันนั้นมันต่างกันนะ ต่างกัน เออ มันต่างกันได้ ใช้ใจมักเด้ ใจตั้งอยากเฮ็ดอันนั้น มันก็บ่ได้ ศัลยกรรม ปานใด แต่ถ้าเฮาได้ผ่าแล้ว เฮาถือของหนักก็บ่ได้ เฮาเฮ็ดเวียกหนักก็บ่ได้ ถ้าเฮาได้ผ่าแล้วเด้ ไปผ่าเด้อ บัดนี้เฮาเอาเงินมามอบให้เลยเด้อ โดย โดย ไปผ่าโลด ให้มันเซา โดย จริงๆ ก็ยังเอาแล่นมาให้ตั้งแต่มื้อก่อนพุ้นแหละ แต่บ่ว่างอีหลี เฮาก็ได้ ป๊าดเด้อ เออ โดย แต่ก็โทรบอกไซอยู่ว่า เออ คันเจ้าว่างก็ไปหั้นนะ แล้วบ่าวสิโอนเงินให้ บัดว่าถามไซก็ว่าไซบัดว่ายังอยู่ ยังบ่ทันไป โดย เออ ไปโลดมื้ออื่นเด้อ โดย บ่ต้องรอช้า ไปเบิ่งไซโปนนี่ก่อนก็ได้เด้อ เพชรเด้อ โดย พาแม่เจ้าไป บ่ต้องปะไว้หึงแล้วมันอันนี้ได้ บ่ได้ อันตรายแล้วหั่นแหละ คันเพิ่นว่าไปไซโปนบ่ได้ คันว่าเพิ่นนำส่งลงสวรรค์ก็จำเป็นแล้วต้องเลยลง โดย ยามันบ่เป็นหยัง อยู่บ้านเฮาเอง โดย ไปผ่าแล้วแล้วก็มา เออ แต่ว่าค่าใช้จ่ายนี่เฮาก็บ่ฮู้ว่ามันสิเบิดเท่าใดเด้ เออ ก็สิบ่ปานใดติ อยู่บ้านเฮานี่เนาะ การผ่านี่ อ้ายคิดว่าพออยู่ บางทีเหลืออีกซ้ำ หลายเติบแล้ว 25 ล้าน ส่ำนี้ก็บุญพอแฮง เออ เติบหนึ่งแล้ว เติบหนึ่งแล้วหั้นนะ เพราะว่าที่เคยผ่า น้องออยนี่ น้องออยผ่า แต่ว่าผ่ามดลูก 6 ล้าน เพิ่นเว้านำเฮาล่าสุดนี่ได้ ผ่าอยู่เซโปนนี้ รวมเบ็ดเสร็จค่าหั้นค่านี่ก็ประมาณ 7-8 ล้าน แต่ว่าเฮาบ่ฮู้ว่าผ่าของเจ้านี่มันคือกันบ่นะ บ่ฮู้ว่ามันเป็นค่าใช้จ่ายมันสิคือกันบ่ แต่น้าบ่าวกะว่าน่าจะพออยู่ น่าจะพออยู่ ได้ เซโปนนี่ย่านเข้าหาสำมะโนครัวนี่ เฮาสำมะโนครัวเสียแล้ว บอกเพิ่นว่ามันเหี่ย ผ่าให้ข่อยก่อน สำมะโนครัวข่อยตำหลัง สำมะโนครัวตำหลัง จดชื่อเอาก็พอ ใช่ เพิ่นยอม ใครแน่คันเขาเว้าแบบนั้น คันเขาเว้า เออ ผ่าก่อน เฮาเฮ็ดจั่งใด๋ซะ มันบ่มี มันเหี่ย เฮ็ดจั่งใด๋ คนกับคนเจ็บบัดนี้ เออ นะ เพิ่นสิเว้าไปแนวใดซะ โดย โดย เนาะ เออ ก็ไปเว้านำเพิ่นเบิ่งก่อน บัดเจ้าไปกวดได้ซะ เจ้าเอาหยังให้เพิ่น กวดธรรมดา กวดบ่แม่นอันนั้น บ่ได้เข้าโรงหมอ กวดคลินิกธรรมดา ไปกวดอยู่คลินิกบ่ บ่ได้ไปเซโปนบ่ เซโปนน่ะ คลินิกธรรมดาหั่นนะ แบบว่าแถวฮ้านอันนั้น ฮ้านค้าน้อยๆ บ่ได้ไปโรงหมอเซโปนบ่ บ่ได้เข้าโรงหมอ โอเค ถ้าเฮาเข้าเขาก็ถามสำมะโนก่อน ถามแท้แหละ เขาต้องได้ถามสำมะโนก่อนว่าสำมะโนอยู่ไส เฮาไปกวดเลือดกวดอิหยังก็มีสำมะโนแหละ สิเฮ็ดแนวใดบัด กำมังอยู่เด้ตัวนี้ บางเทื่อบางคนก็บ่มีสำมะโนก็ได้ เอาชื่อ แต่มันสิเสียเงินหลายเนาะ ก็นั่นแหละ ก็ขอนำเพิ่น คันว่าเพิ่นเว้าเท่านั้นเท่านี้ก็ได้ ขอต่อนำเพิ่นหั้นแหล้ว ซอยข้อยแหน่ นั่นนู่นนี่ เฮาก็ไปตามปกติเฮานั่นแหละ ถามว่าแนวใดแนวใด สำมะโนมันเหี่ย บ่ได้ถ่ายรูปไว้เลยบ่ รูปก็มี ถ่ายรูปปมสำมะโน ถ่าย บ่ได้ถ่ายไว้แม่นบ่ โทรศัพท์ก็มี ข้อยมีอยู่ ข้อยกบแล้ว ข้อยกบแต่อยู่ในเฮือนผัวข้อย ข้อยกบ เจ้าถ่ายอยู่บ่ บ่ได้ถ่าย แต่ข้อยกบเอาไว้เด้ กบสำมะโน กบสำมะโน ก๊อปปี้ ก๊อปปี้ ก๊อปปี้โดย เจ้าไปเอา ให้ไผก็ได้ไปเอา เอามันเหตุจำเป็นเด้สาวเพชร โดย คันออก คันเจ้าบ่กล้าไปก็ให้คนอื่นไปเอา ไว้คันออกไม่ได้ ไปเอามา มื้ออื่นก่อนสิไปเอา เออ เพิ่นสิให้คืนเฮือนอยู่บ่ ให้บ่ให้ก็มันแนวจำเป็น มันขอกันบ่ได้ เว้านำผู้ใหญ่ จำเป็นเนาะ มันไคแน่ เขายอมให้เฮา ขนาดเฮาคืนเฮือนเขายังให้ เฮ็ดได้ได้ซะ โอ้ย ก็ยอม บ่ เฮาก็บ่คืน ขอใบ ซื่อๆ นะ บ่ได้บ่ ก็ฮู้อยู่ แต่ อุ้ย ยากนะ บ่ได้บ่ ยากอีหลี เจ้าบ่ คนฮู้จักเจ้าบ่พอมีบ่ทางไหน ที่อยู่บ้านผัว มีอยู่ มันเป็นเฟซเป็นไลน์เขามีบ่ โทรศัพท์ลาวเสียแล้วผู้หนึ่ง แต่โทรศัพท์ลาว คันมียังว่าแบบว่าไปขอให้เขา ให้ป้าไปเอาให้ก็ได้ ป้าไปเอาได้ เออ เออ สิเป็นหยัง ไปเว้านำเพิ่น ให้พ่อไทก็ได้ ไผก็ได้ ผู้ใหญ่ในพาไปนะ เอามันจำเป็นแหละ ลองเบิ่งนะ เฮ็ดจั่งใด บ่ว่าดอก ป้าเพิ่นไปเอาก็ได้ สิเป็นหยัง ว่าดอก มันสิเฮ็ด เจ้าบ่ไปก็ได้ คันว่านั่นก็ เพราะว่าถ้าลาวไป เสียไปตัวหนึ่ง จ้า นี่นะ ปานนั้น โดย ตัวบ่าวก็ยอมแล้ว ไปเสี่ยวควาย ถ้าบ่ไปได้ ขนาดข้อยไปเอาเครื่องข้อยแล้ว ลาวยังให้เลย เออ ไปเอาเครื่องเสื้อผ้าข้อยหั้น ลาวยังถามว่า เจ้าเอาหยังแหน่ จะมีเป้า แม่นเด้ โอเค แนวใดก็ซุมเจ้าปรึกษากันเด้อ โดย มีแต่ให้นั่นแหละ ทั้งเพชรกับแม่หั้นแหละ นบมือขึ้น แล้วก็น้าบ่าวสิให้ขอบมุกขอบใจเอื้อยใจดีเพิ่นเด้อ เพิ่นซอยสู้ซุมเจ้าหั้นแหละเบิ่ง แป๊บหนึ่งเด้อ น้าบ่าวสิพาเว้า มีแต่เจ้าให้เจ้าหั้นขอบมุกขอบใจผู้ใหญ่ใจดี เพิ่นอยู่บ้านต้นเผิ้ง เมืองต้นเผิ้ง อยู่แขวงบ่อแก้วเด้อ ผู้ใหญ่ใจดีที่ซอยแม่ตู้แขววองหั้นแหละ ผู้เดียวกันหั้นแหละ ผู้ใหญ่ใจดีที่ซอยเหมาฮ้านเจ้าหั้น เออ ผู้เดียวกันเด้อ เออ ให้ไซพาเว้าก็ได้ เว้าบ่เป็นก็นบมือขึ้นแล้วเว้า เพิ่นเบิ่งอยู่ ผู้นี้ก็เว้าเป็นอยู่ เจ้าเว้าก็ได้ เจ้าเว้าเป็น เอาไมค์ใส่คอลาว ไปนะ คือไปเนาะ ไม่ขอบคุณขอบคุณเจ้ เออ โอเค ขอบใจหลายๆ อยู่ดีมีแฮงกันเจ้า อ่ะ ขอบใจหลายๆ ผู้ใหญ่ใจดี อยู่ดีมีแฮง ผู้ใหญ่ใจดี อยู่บ้านต้นเผิ้ง อยู่บ้านต้นเผิ้ง เมืองต้นเผิ้ง เมืองต้นเผิ้ง อยู่ดีมีแฮง แขวงบ่อแก้ว แขวงบ่อแก้ว โอเค อ่ะ เจ้าเว้าต่อ เจ้าเว้าต่อ ให้เพิ่นอยู่ดีมีแฮงหั้นแหละ เว้าไป อ่ะ ขอบใจ สบายดี เออ จะเอาออกมาก่อนก็ได้ อยู่แต่แม่ก็ได้ เอามา อยู่ดีมีแฮง ความบ้านบัวแก้ว ความเจ็บอย่าได้ ความไข้อย่ามี เออ ความเจ็บให้ได้ ความไข้ให้มี โดย ก็ผู้ใหญ่ใจดี โดย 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 ซอยแม่เฒ่านี่ โดย ให้อยู่ดีมีแฮง ลาวก็อยู่ดีมีแฮง โดย ขอบใจ ขอบใจ ขอบใจหลายๆ นั่นแหละเด้อ โดย โดย มีแต่เจ้า ร่ำๆ รวย เก็บไว้ ร่ำๆ รวยๆ เด้อ ได้แล้ว บ่เป็นหยัง เออ ก็ไปรักษาโต ความเจ็บขอให้ได้ บุญนี่หมอน้อยๆ นี่กันเนาะ เมื่อย เพิ่นแหละ เพิ่นเนี่ย ย่างกี่ เพิ่นแหละ ย่างเรินกี่ ตายอันดึก นี่เจ็บบ่นี่ เจ็บแฮงอีหลี ไปปาดออกเด้อ เฮาอยาก ไปปาดรถ ไป ไปบ่ต้องรีรอ ตะกี้ว่าบ่มีเงิน อันนี้เพิ่นซอยแล้ว เจ้าไป โอ้ย เออ บ่ต้องรอช้าบัด ไปโลด ไปเบิ่ง หาวิธีเบิ่งแล้ว พี่น้องเอ้ยเนาะ เฮาสิไปให้เขาปาด ให้เฮาก็อยากดีคือกัน ปาดออกโลด ยังหนุ่มยังน้อย อายุจักปี 47 ปี ยัง 47 ปีหนึ่ง ส่ำลูกนั่นแหละ อายุ 40 ปลายปี ผัวลาวนั่นตาย พี่น้องเอ้ย ผัวแม่ลาวนะ อายุ 4 ปีนี่แล้วเสีย ผัวเสียเนาะ โดย บอลลี่มาแต่เก่าก็คุยแต่นำน้องเพชร มีแต่ให้ลาวบ่ได้กวนลาวนะ อันนี้ก็ถือว่าเป็นมื้อสำคัญก็เลยเอาฮ้องลาวมา ขอบมกขอบใจเพิ่น ก็นั่นแหละ มันก็ยืดยาวเลย ไปพักผ่อนซะ เฮาสิเมือเด้อ โดย โดย กินข้าวกินน้ำก่อน ขอบใจหลายๆ บ่เป็นหยัง ขอบใจหลายๆ ได้แล้ว ได้แล้ว ขอบใจหลายๆ อยู่ดีมีแฮงเด้อ ขอบใจ ขอบใจ บ่เป็นหยัง บ่เป็นหยัง ไปรักษาตัวให้มันเซาเด้อ โดย โดย ถ้ากินข้าวก่อนได้นะบ่าว กิน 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 เอ้ย ยากนำข้าว บ่ยาก แต่รักษาไว้ดีๆ ได้เด้อ เงินไผสิเอาไว้ ไผสิเก็บไว้ บ่แม่นตอนแลงนี่เซ็ตโจรฟังแล้วเนาะ เก็บไว้ดีๆ ก็ ใส่เอ็ด เอ็ดเวีย เนาะ ปรึกษาเบิ่ง ปรึกษาเบิ่งสปอนมื้ออื่นก่อนหั่น โอเค คันว่าเขาส่งขมังเอาไป ไป ไปโลด บ่เป็นหยัง โดย ขอให้มันเซา โดย มันสิให้ไปสวรรค์ก็ไปโลด โดย สำมะโนก็คือเฮาเว้าหั่นแหล้ว หาวิธีเบิ่งเด้อน้องเด้อ หาวิธีไปเอา คันว่ามันมีก๊อปปี้อยู่พุ้นก็ แต่ว่าอยู่นำไซบ่มีบ่ บ่มี เขาสำมะโนต่างกันเด้ เพราะว่าเพิ่นมีผัวแล้วเด้แต่ก่อนเด้ เออ แยกเฮือนออกแล้วเนาะ โดย แต่ก่อนน่ะเพิ่นอยู่บ้านเก้งหลวง โอเค โอเค แนวใดปรึกษากันเบิ่ง ชุมเจ้ากันแนวใดมันสิเซาหั้นแหล้ว ก็จั่งว่ากัน อยู่ดีมีแฮงเด้อ โดย เจ้า เจ้า โดย น้องเพชรกันยากลูกน้อยพี่น้อง จั่งว่ากัน สู้ๆ ดีใจแล้วมีเงิน ดีใจบ่ ดีใจแล้ว เออ ดีใจ คันบ่มีเงินในเฮาถ้าแต่ตายหั่นแหละ แม่นความเจ้าหั่นแหล้ว อันผู้ใหญ่เพิ่นก็บาปหั่นแหล้ว เพิ่นเห็น โดย เห็นนำคลิปเฮาแล้วเพิ่นก็บาป เพิ่นถามว่าแม่น้องเพชรเป็นหยัง เรา เย้ เฮาดีใจแล้ว ดีใจนะ ชีวิตคนคนหนึ่ง แม่น โอนชีวิตมาให้ใหม่ โดย บ่แม่นโอนเงินเนาะ บ่แม่นโอนเงิน จักได้เว้าได้ว่าเจ้ากันเนาะ เอาก็แม่นแหละ โอน ถ้าบ่มีจักสิมีชีวิตอยู่หรือบ่ โอนชีวิต ก็แม่น แม่นความเจ้า แม่นความเจ้าอยู่ ส่ำได้ชีวิตใหม่ละ ไปปาดเบิ่ง แนวใดก็ กับคันได้ไปแหละ เก็บใบนั้นไว้ให้เฮาเด้อ ใบเสียเงิน ใบเสียค่ายาค่าหยังหั่นนะ โดย โดย เก็บไว้ให้เฮาแหละ เฮาสิมาไล่เบิ่งว่ามันเบิดเท่าใดจั่งใด อยากฮู้หั่นนะ โดย เด้อ เก็บไว้ คันว่าไผไปนำก็ได้ โดย นั่นแหละ อยู่ดีมีแฮง สบายดีเด้อ สบายดี อีกเทื่อหนึ่ง โอเค